హాయ్ గైస్, యానంలో మా సెకండ్ డే ట్రిప్ మొత్తం నేను ఈ వీడియోలో పెట్టాను. సెకండ్ డే మేము ఎర్లీ మార్నింగ్ లేచి ఇంకా బైక్ తీసుకుని మేము బ్రేక్ఫాస్ట్ తినడానికి ఇంకా బయలుదేరాం. ఎర్లీ మార్నింగ్ అవ్వడం వల్ల రోడ్ల మీద ఎవరో జనాలు లేరు. షూట్ చేసుకోవడానికి నాకు కన్వీనియంట్గా ఉంది. చూడండి యానం ఎర్లీ మార్నింగ్ ఎంత బ్యూటిఫుల్గా ఉంది. మీరు విజిట్ చేసినప్పుడు కూడా యానంలో ఎర్లీ మార్నింగ్ తిరగడానికి ట్రై చేయండి. మీరు ఇక్కడ లెఫ్ట్ సైడ్ చూసారు కదా, వెల్కమ్ టు యానం అని ఉంది. ఇటు సైడ్ నుంచి వెళ్తే మనకి జీసస్ స్టాట్యూ వస్తుంది. సో ఈ వీడియో ఎండింగ్లో ఆ వీడియోని కూడా యాడ్ చేశాను. ఆ స్టాట్యూ ఉన్న ఏరియా పేరు ఏంటంటే రాజీవ్ బీచ్ రివర్. అక్కడ ప్రవహించేది గోదావరి రివరే అయినప్పటికీ యానంలో రాజీవ్ బీచ్ అంటారు. బ్రేక్ఫాస్ట్కి ఎంత దూరం ఎందుకు వెళ్తున్నారు అనుకుంటున్నారా? బట్ ఇక్కడ బ్రిడ్జ్ ఫేమస్ అండి. అది జిఎంసి బాలయోగి బ్రిడ్జ్ లేక ఎదుర్లంక బ్రిడ్జ్ అంటారు. సో ఈ బ్రిడ్జ్ని కూడా నేను విజిట్ చేద్దామని బయలుదేరాను. ఫైనల్లీ బ్రిడ్జ్ దగ్గరికి వచ్చామండి. సో ఇదే జిఎంసి బాలయోగి బ్రిడ్జ్ ఆర్ ఎదుర్లంక బ్రిడ్జ్. ఈ రెండు పేర్లతో ఇక్కడ యానంలో బాగా పిలుస్తూ ఉంటారు. ఈ బ్రిడ్జ్ పైనుంచి గోదావరి వ్యూ చాలా అద్భుతంగా ఉంది. ఈ బాలయోగి వారధి అప్రాక్సిమేట్లీ 1.8 కిలోమీటర్స్ ఉంది లెంత్. ఈ బాలయోగి వారధి పైన బైక్ జర్నీ చాలా అద్భుతంగా ఉంది. ఈ ఎర్లీ మార్నింగ్ యానంలో జర్నీ అనేది నన్ను బాగా ఎగ్జైట్ చేసింది. ఈ విజువల్ చూస్తుంటే మీకు కూడా మంచి ఫీల్ని ఇస్తుందని నేను అనుకుంటున్నాను. ఈ బ్రిడ్జ్ హైవే కనెక్ట్ చేసే సిటీ ఏంటంటే అమలాపురం, కాకినాడ, యానం. ఈ 3 సిటీస్ని కనెక్ట్ చేయడానికి ఈ బ్రిడ్జ్ని యూజ్ చేస్తున్నారు. యానం నుంచి బ్రిడ్జ్ దిగంగానే ఎదుర్లంక అనే ఒక విలేజ్ వస్తుంది. సో ఈ విలేజ్లోనే మేము బ్రేక్ఫాస్ట్ చేసాం. వేడి దోశ తిన్న తర్వాత ఇంకా నెక్స్ట్ ప్లాన్ ఏంటి అని మేము డిస్కస్ చేసుకుని ఇమ్మీడియట్గా మా జర్నీ మళ్ళీ స్టార్ట్ చేసాం. రిటర్న్ టు యానం వయా జిఎంసి బాలయోగి వారధి.
ఈ బ్రిడ్జ్ దిగంగానే ఇక్కడ పులస మార్కెట్ ఉంటుంది. పులస ఫిష్ అమ్ముతూ జనాలు కనబడ్డారు. ఏంటమ్మా చేప పేరు? పులస. అది పులస పులస అది అలా కాదు, పులసని వేరే అమ్మేస్తున్నారంట కదమ్మా. ఇవి జెన్యున్ పులుసులా కాదా అని మేము ఒక పర్సన్ కనుక్కున్నాం. సో వాళ్ళు ఇచ్చిన ఇన్ఫర్మేషన్ ఏంటంటే ఇవి జెన్యున్ పులుసులు కాదండి, దీన్ని ఇలసా అంటారు, వీళ్ళ పులసలు అని చెప్పి అమ్మేస్తారు అని చెప్పారు. వీళ్ళేం పక్కాగా పులసే అని చెప్తున్నారు. సో ఎవరి మాట నమ్మాలో మాకు అర్థం కాల. మీరు పులస కొంటాకి వెళ్ళినప్పుడు మాత్రం ఈ వీడియోలో ఇన్ఫర్మేషన్ మాత్రం ఫాలో అవ్వద్దు, ఎందుకంటే నాకు క్వశ్చన్ మార్క్గానే ఉంది. సో మీకు ఇన్ఫర్మేషన్ షేర్ చేయాలి కాబట్టి ఉన్నది ఎగ్జాక్ట్గా మీకు ఇన్ఫర్మేషన్ షేర్ చేస్తున్నా. వాళ్ళు చెప్పే ప్రకారం పులస, ఇక్కడ లోకల్ జనాలు చెప్పే ప్రకారం ఎలస. బ్రేక్ఫాస్ట్ తినేసి ఇంకా మా హోటల్కి వచ్చామండి. మా హోటల్ గురించి ఒక బ్రీఫ్ ఇన్ఫర్మేషన్ ఆల్రెడీ వీడియో పెట్టాను. ఇంకా నేను ఈ షార్ట్గా కొంచెం ఈ వీడియోలో మళ్ళీ చెప్పదలుచుకున్నాను. యానంలో హోటల్స్ చాలా లిమిటెడ్గా ఉన్నాయి. సాటర్డే సండే బాగా ఆక్యుపైడ్, ముందుగా ప్రిపేర్ చేసుకుని మనం బుక్ చేసుకోవాలి, లేకపోతే హోటల్స్ దొరకవు. ఈ హోటల్లో నాకు పర్ డేకి 2500 ఛార్జ్ చేశారు. కింగ్ రూమ్ తీసుకున్నాం. బట్ నేను యానం అంతా వెరిఫై చేశాను కానీ ఏ హోటల్ కూడా ఇంత బెస్ట్ క్వాలిటీ లుక్లో ఏదీ లేదు. మెయింటెనెన్స్ కానీ మేనేజ్మెంట్ కానీ టూ గుడ్ అనే నేను చెప్తున్నాను. ఎందుకంటే 2-3 అవర్స్ హోటల్ ఎతకటాకే మేము టైం పెట్టాం. బట్ దెర్ ఈజ్ నో ఆప్షన్, అన్నీ ఆక్యుపైడ్. ఈ హోటల్లో ఇంకోటి ఏంటంటే వైఫై ఫెసిలిటీ కూడా ఉందండి. వాళ్ళ విజిటింగ్ కార్డ్ కూడా ఈ వీడియోలో నేను ప్లేస్ చేశాను. ఓనర్స్ చెప్పింది ఏంటంటే బ్యాచిలర్స్కి ఫ్యామిలీస్కి సపరేట్ ఫ్లోర్స్ ఉన్నాయండి, ఇక్కడ ఆ ప్రాబ్లం అయితే లేదు అన్నారు. ఫ్యామిలీస్కి 2nd ఫ్లోర్లో ఇస్తారంట, బ్యాచిలర్స్కి 4th ఫ్లోర్ 3rd ఫ్లోర్ ప్రిఫర్ చేస్తున్నారు ఓనర్స్. ఈ హోటల్లో డిఫరెంట్ కైండ్ ఆఫ్ రూమ్స్ ఉన్నాయి. అవేంటంటే కింగ్ సూట్, అంటే ఇది చాలా పెద్ద రూమ్ అనమాట. కింగ్ రూమ్, క్వీన్ రూమ్, సూట్ రూమ్. ఎంతమంది క్రౌడ్ వచ్చామో దాన్ని బట్టి మనం డిసైడ్ అయ్యి రూమ్స్ని తీసుకోవాలి. ఆఫ్టర్ లంచ్ అయిన తర్వాత ఇంకా మా జర్నీ స్టార్ట్ చేసాం. యానంలో బాగా ఫేమస్ అయిన ప్లేస్ ఏంటంటే రాజీవ్ బీచ్ రివర్. సో అక్కడికి మేము విజిట్ చేయడానికి బయలుదేరాం. ఇక్కడ విజిటర్స్కి స్పెషల్ అట్రాక్షన్ ఏంటంటే రివర్ మీద బోట్ షికార్ కూడా ఉంది. పాండిచ్చేరి టూరిజం డెవలప్మెంట్ కార్పొరేషన్ వారు బోట్ ట్రిప్స్ కూడా పెట్టారు. ఆ ఛార్జెస్ ఈ స్క్రీన్ మీద డిస్ప్లే అయినాయి చూడండి.
ఇక్కడ ఫేమస్ గా చెప్పుకోదగింది ఏంటంటే స్టాట్యూస్. ఈ స్టాట్యూస్ అన్నిటికీ ఒక్కొక్క దానికి ఒక్కొక్క ప్రత్యేకత ఉంది. సో ఇదండి యానం డే 2 మేము విజిట్ చేసిన ప్లేసెస్. ఇలాంటి మరో వీడియోతో మళ్ళీ కలుద్దాం. ప్రతాప్ నంబూరి సైనింగ్ ఆఫ్. బాయ్ బాయ్.